เกิดอีหยังขึ้นกับน้องธิดาลาว ถกผ้าถุงแล่นอยู่ในสนามบิน ย้านบ่ทันเครื่องบินว่าซั่นเด้ ทักทายสบายดีเอฟซีทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้ท่านผู้ชม เอฟซี แฟนคลับ ไปติดตามน้องธิดาลาวเช่นเก่าเช่นเคย โอ้โห มันเกิดอีหยังขึ้น เสร็จภารกิจเนาะ ไปทำบุญ ไปช่วยงานบุญอยู่ทางสมุทรปราการ แล้วปุ๊บก็เดินทางมุ่งหน้าเข้าสู่สนามบิน เครื่องบินกำลังจะขึ้นพอดี ธิดาลาวกับแม่กับอ้ายมังกร โอ้ย วิ่งกันระเนระนาด น้องธิดาลาวก็จ้อนผ้าถุง จ้อนซิ่น คันว่าเฮาก็ได้ ภาษาไทยกันถกผ้าถุง แล่นอยู่ในสนามบิน ท่านผู้ชม เอฟซี แฟนคลับ แตกกันสวดสวด ออกทะลุเข้าไปสู่หม่องจอดเครื่องบิน เมื่อยหอบแฮบแฮบแฮบ เบิ่งแหน่เนาะ อายุ 11 ปี สู้แท้สู้ว่า บ่คิดบ่ฝันว่าน้องจะสู้ได้สู้ดีขนาดนี้ ขอบอกไว้ก่อนเลยนะธิดาลาว นี่มันแค่ขั้นเริ่มต้น คันถ้าเจ้าโด่งเจ้าดัง เริ่มมีวงหมอลำติดต่อมาจ้างการจ้างงานของจริง เมื่อนั่นแหละ เจ้ายังจะเมื่อยหนักกว่านี้ เมื่อยหนักกว่านี้ อันนี้แค่เป็นบททดสอบ ให้เจ้าไปฝึกฝนหล่อหลอมความทนทาน ความแข็งแกร่งของร่างกายเจ้าซื่อๆ ได้นี่นะ คันถ้ากรณีว่า เจ้าโด่งดังเปรี้ยงปัง คือดังที่พวกเฮาคาดหวังเอาไว้ เมื่อนั่นแหละ เจ้าจะเมื่อยจะหนัก บ่มีมื้อพักมื้อผ่อน ท่านผู้ชม เอฟซี แฟนคลับ จากสมุทรปราการ นั่งเครื่องบินตามที่เบิ่งตอนขากลับ นั่งแอร์เอเชีย ต้องนั่งมาลงไสน้อ ตอนน้องธิดาลาวขึ้นเครื่องบินคือไปขึ้นอยู่ไส ทางขอนแก่นหรือว่าอุดรบ่ น่าจะเป็นอุดรบ่ ท่านผู้ชม หรือขอนแก่นนี่แหละ แล้วบัดนี้ก็นั่งจากหั้น ลงมาแถวภาคอีสาน ก็จะมุ่งหน้าเข้าไปงานอีกงานหนึ่ง ไปจุดนัดพบ นั่นก็คืออยู่ไส อุบลบ่ แม่นบ่ อุบลบ่ คือเอื้อยปรารถนากับเอื้อยไอซ์สองคนถ้าอยู่หั้นแล้ว ท่านผู้ชม เอฟซี แฟนคลับ ชุดยังบ่ทันได้เปลี่ยนซ้ำนะ น้องยังใส่ผ้าซิ่น น้องยังใส่ผ้าถุง ใส่เสื้อตัวเดียวตั้งแต่เช้า สไบก็ยังอยู่ เขาเอิ้นว่าผ้าเบี่ยง ภาษาลาว ผ้าเบี่ยงก็ยังอยู่ คนอื่นก็แตกตื่น เอ้า แม่นผู้ใดมาใส่ชุดผ้าซิ่น เอาผ้าสไบพาดบ่า แล้วก็จ้อนผ้าถุงแล่นอยู่สนามบิน มันก็เฮ็ดให้คนแตกตื่นอยู่ได้ หลายคนก็แนมเบิ่งอยู่ได้ อ้ายก็แล่น น้องก็แล่น แม่ผู้ถ่ายคลิปก็สิแล่นนำกัน โอ้โห ท่านผู้ชม เฮ้ย บาดนี่อะ แนวมื้อหนึ่งมีสองงานเนาะ เฮาก็ปฏิเสธบ่ได้ เฮ็ดแนวใดคนเฮาเนาะ เพื่ออนาคตที่ดี เพื่ออนาคตที่มันจะมีการมีงานเข้ามา เฮาก็ต้องพากันเฮ็ด เฮาก็ต้องพากันสร้าง เมื่อยก็ให้มันเมื่อยแต่แรกแบบนี้ ถ้าว่าเฮาเกียจคร้านแต่หัวทีแต่ทำอิดแบบนี้ อนาคตเฮาก็จะบ่มีการ จะบ่มีงานนั่นเอง ท่านผู้ชม เอฟซี แฟนคลับ รายละเอียดให้ทุกคนไปเบิ่งคลิปสั้นๆ แต่มีความหมาย เบิ่งคลิปนี้แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย แม่วันนี้จะยืนเบิ่งมันเหรอคะกับเครื่องบิน ฮ้อนแดด ฮ้อนแดด มันใหญ่อยู่บ่ ใหญ่อยู่หน่อยนึง ใหญ่อยู่หน่อยนึง โอ้ มาถ่ายยืนอยู่เครื่องบิน สมใจเพิ่นคักแล้วบัดนี้ พ้อตั้งแต่อยู่เทิงฟ้าฮ้องเออเออเออ เขาก็บ่จอดให้ติ สิ่งที่ทุกท่านได้เห็นนั่นก็คือคลิปวิดีโอสั้นๆ สองคลิปวิดีโอต่อเนื่องกัน คลิปวิดีโอหนึ่งก็สองไอ้น้องพากันแล่น คนก็แตกตื่นกันทั้งสนามบินหั้นแหล้ว บ่แตกตื่นจั่งใด มาใส่สไบนุ่งซิ่นอีกตื่ม ดีบ่ใส่เป็นชุดสีเขียว เขาสิว่านางตานีมาแต่ไสอีก ยังใครว่าใส่ชุดลวดลาย หม้อห้อมหม้อนิล เบิ่งแล้วก็คล้ายๆ คือกับชุดแถวเผ่าผู้ไทย ชุดอีสาน ชุดลาวๆ เดิมๆ บ้านเฮาหั้นแหละ ท่านผู้ชม เอฟซี แฟนคลับ อันนี้คือความใจสู้ อ้ายมังกรก็พาน้องแล่น แล่นเอาแท้เอาว่า และข้อยเชื่อว่านะ อนาคตเนาะ อนาคตข้างหน้านี้ อ้ายก็จะเติบใหญ่ขึ้นมาเคียงคู่กับน้องสาว และอาจจะกลายเป็นบอดี้การ์ด เวลาน้องโด่งดังในอนาคต จะกลายเป็นบอดี้การ์ดประจำตัวน้องสาวไปโดยปริยายนั่นเองท่านผู้ชม เบิ่งแล้วเห็นแล้วก็รู้สึกดีอกดีใจเนาะ ห่างจากพ่อไปก็ 2 มื้อ แต่ก็ยังมีแม่ยังมีอ้ายช่วยประคับประคอง ยืนเคียงข้างออกงานร่วมกัน ก็ขอให้ครอบครัวศรีวิไลฮักหอมกันหมายมั่นแบบนี้ตลอดไป ช่วยเหลือกันหาการหางาน ช่วยเหลือกันโปรโมท เฮ็ดแนวใดมันจะมีการมีงานเข้ามาในบ้านศรีวิไล ก็ต้องอาศัยเด็กๆ แล้วก็กับพ่อเพิ่ง กับพ่อผู้แม่เพิ่งเนาะ จะพากันขวนขวายซอกหาวิธีทาง สำหรับในนาม FC แฟนคลับคนหนึ่งก็ขอส่งกำลังแฮงใจไปให้ครอบครัวศรีวิไลก็แล้วกัน และก็ข้อยก็หวังว่า FC ทั้งฟากฝั่งของลาว ไทย เมกา เบลเยียม ฝรั่งเศส ออสเตรเลีย เหล่านี้เป็นต้น ถ้าหากว่าเห็นความตั้งใจของเด็กน้อยคนนี้แล้ว พวกเจ้าก็จะเลื่อนผ่าน มันก็เป็นไปบ่ได้เด้ท่านผู้ชมเนาะ เด็กน้อยคนนี้ควรที่จะสนับสนุน เด็กน้อยที่มุ่งมั่นตั้งใจแบบนี้มันหายาก บอกว่า 1 ในล้าน 1 ใน 100 เอา 1 ในล้าน คือเจเบาเล่า แม่นอยู่ว่าอยู่ประเทศที่บ่ทันเจริญ ที่ไปซอกหาคนที่มีความมุ่งมั่นตั้งใจแบบนี้มันมีน้อยที่สุด เท่าทุกมื้อนี้อยู่บริเวณเขตบ้านเจเบาเล่ายังบ่เห็นผู้ใดที่มีความมุ่งมั่นตั้งใจแบบน้องธิดาลาวแบบนี้จักคนเลย แต่น้องตั้งใจเว้าแล้วน้องเฮ็ดพร้อม เมื่อยส่ำใดก็อดเอา เพื่อจะตามหาฝัน แต่ฝันนั้นจะประสบผลสำเร็จบ่ มันก็บ่ได้ขึ้นกับน้องกับพ่อผู้กับแม่เพิ่งอย่างเดียว ถ้าบ่มี FC แฟนคลับซัพพอร์ตสนับสนุน กดไลค์กดแชร์เนาะ โปรโมท คอมเมนต์ พากันออกมาเฮ็ดทำข่าวเกี่ยวกับเรื่องราวของน้อง ถ้าบ่มีกลุ่มคนเหล่านี้มาซัพพอร์ตแบบนี้ มันก็เป็นไปบ่ได้ที่น้องจะโด่งจะดัง ยิ่งคนเฮ็ดข่าว ยิ่งคนเผยแพร่ ยิ่งเฮ็ดให้คนเข้าถึงน้องหลายขึ้น อันนี้คือผลดีของยูทูบเบอร์ บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาวพากันเฮ็ดเนาะ แล้วก็คันกรณีว่ายูทูบเบอร์เฮ็ด พ่อแม่พี่น้อง FC แฟนคลับ บ่กดไลค์กดแชร์ บ่เข้ามาเบิ่ง ยอดวิวบ่หลาย ยูทูบเบอร์เขาก็บ่เฮ็ดแม่นบ่ล่ะ เขาก็ไปเฮ็ดข่าวๆของผู้อื่น เพราะฉะนั้นแล้วพวกเราต้องช่วยเหลือกันเด้ ช่วยเหลือกัน ยูทูบเบอร์ก็อาศัยกระแสของน้อง น้องก็อาศัยยูทูบเบอร์เป็นผู้กระจายข่าว ยูทูบเบอร์ก็ต้องอาศัย FC แฟนคลับของน้องธิดาลาว คันบ่เบิ่ง บ่กดแชร์ บ่กดไลค์ บ่กดติดตาม ยูทูบเบอร์เขาก็อยู่บ่ได้ ยอดวิวมันต่ำ เขาก็ไปหาข่าวอื่นที่มันมีข้อมูลข่าวสารดีๆมาเฮ็ด เพราะฉะนั้นล่ะ เฮาต้องช่วยกัน คือเจเบาลาวจะยึดยัดช่วยอยู่แล้ว จะเฮ็ดข่าวเกี่ยวกับน้อง แต่ต้องสัญญาได้บ่ นอกจากพ่อๆแม่ๆจะโอนมาลัยไปซัพพอร์ตน้อง ต้องพากันกดไลค์กดแชร์ช่องของเจเบาลาว และก็กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป สัญญาเด้อ ไผมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาใต้คอมเมนต์ก็แล้วกัน สำหรับคลิปนี้ขอลาทุกคนไปเพียงส่ำนี้ สบายดี